ไทย อาซีมตี้ตุ๊กข์เหลือเปิ้น บอกไม่ต้องห่วงอั๊ว ตี้เมืองไทยของอั๊วมีสางโหลครึ่ง อาม่าบอกว่า อั๊วมีเงินหมื่นล้าน อั๊วยังมีสำรองแค่สามอัง หายไปหนึ่งอัง แล้วก็อั๊วใส่เลี่ยมทองหนึ่งอังนะ แล้วก็มีสำรองตี้บ้านอีกหนึ่งอัง แล้วลื้อไปเอาตี้ไหนมาเยอะแยะมากมาย สามโหลครึ่ง อาซีมตี้เฒ่าเหลือเปิ้นบอก ไม่ต้องห่วงอั๊วนา อั๊วกลับไปเมืองไทยเอาเมื่อไหร่ก็ได้ ผัวอั๊วทำงานปอเต็กตึง โยมว่าไปเอาตี้ไหนเอา จกเอาจากศพเนี่ยโยม คนใต้นี่เปิ้นบ่ถือป้อ เปิ้นถือว่าตี้สุดของชีวิตเอาหยังไปบ่ได้สักอย่าง อันนี้เล่าหื้อโยมฟังว่าเอาพุทธเจ้าเป๋นตั๋วอย่าง ยึดมั่นทำดีเหมือนพุทธเจ้า สุดท้ายเฮาต๋ายไปแล้วเอาหยังไปบ่ได้สักอย่าง คุณสมบัติข้อตี้สอง มีศีลบริสุทธิ์ จาวพุทธเฮา โยม ศีลห้าข้อก็เปียงปอแล้ว ต่อก๋านดำเนินชีวิต หลักของจาวพุทธมีสองหลัก อี่แม่ นึ่ง หลักชีวิตคือศีลห้า สอง หลักจิตใจ๋คือพระรัตนตรัยป้อ มีสองหลักเต้าอั้นนะ หลักชีวิตคือศีลห้าเป๋นหลักชีวิต หลักจิตใจ๋คือพระรัตนตรัย ถ้าใผยึดสองหลักนี้ ชีวิตบ่มีตุ๊กข์ยากลำบาก ศีลห้าข้อเป๋นหลักชีวิตครบวงจรห้าด้าน ศีลข้อตี้นึ่ง หลักหื้ออายุมั่นยืนยาว เฮาบ่ฆ่าสัตว์ตัดชีวิต จะบ่มีเจ้ากรรมนายเวรมาทวงชีวิต อายุจะยืนอยู่ ศีลข้อตี้สอง หลักทรัพย์สิน เฮาบ่ลักบ่ขโมยของใผโยม ลูกบ่ป๊อง น้องบ่เปือง ปี้บ่ผ่าน หลานบ่ค้ำ บ่มีเหตุหื้อใจ๊หื้อจ่าย จะร่ำจะรวยทุกภพทุกชาติ ศีลข้อตี้สาม หลักของครอบครัว ผัวเดียวเมียเดียว ลูกจะดีหลานจะดี ผัวจะดีเมียจะดีทุกภพทุกชาติ ศีลข้อตี้สี่ เป๋นหลักของชื่อเสียงก๋านงาน หน้าตี้เจริญรุ่งเรือง อย่างป้อนายกของเฮาเนี่ย ตระกูลเสาสีจันทร์ เปิ้นมีศีลข้อตี้สี่ อู้กำใดกำนั้น จึงมีเครดิต เลือกตั้งเมื่อใดคนก็เจื้อมั่น หน้าตี้ก๋านงานก็รุ่งเรือง ถ้าใผขาดศีลข้อตี้สี่ เครดิตเสีย ก๋านงานก็บ่เจริญ ลองถามหลวงป้อพระครูโฆษิตปริยัตยาภรณ์เนี่ย เปิ้นเกยเป๋นอดีตรองอธิการบดีวิทยาเขตเชียงใหม่ เปิ้นจะเลือกหัวหน้างาน เปิ้นต้องเลือกคนตี้มีศีล โดยเฉพาะกำอู้ต้องเจื้อถือได้ คนตี้ขี้จุเลาะแหละ เล่าหน้านินตาคนอื่น หลวงป้อบ่เลือกมาเป๋นผู้นำ เหตุผล กั๋วมันมาเล่าขวัญเฮา เปิ้นจึงบ่เอาเป๋นใหญ่อยู่ คนตี้จะหน้าตี้ก๋านงานรุ่งเรืองคนนั้นจะต้องปากดีมีคุณธรรม ศีลข้อตี้ห้าเป๋นหลักของสุขภาพ บ่ดื่มสุรายาเสพติด สุขภาพสมบูรณ์แข็งแรง ชีวิตเฮานี้ขอห้าอย่างเต้าอั้นโยม อายุยืน ทรัพย์มั่นคง ครอบครัวดี ลูกหลานอบอุ่น ก๋านงานชื่อเสียงเกียรติยศดี และสุขภาพดี รูปร่างงาม สิ่งตี้จะทำหื้อเฮาได้หลักห้าข้อนี้ก็คือศีลห้าเนี่ย ศีลข้อตี้นึ่ง อายุมั่นยืนยาว ศีลข้อตี้สอง ทรัพย์สินมั่นคง ศีลข้อตี้สาม ครอบครัวผัวเมียอบอุ่น ศีลข้อตี้สี่ จื้อเสียงก๋านงานรุ่งเรือง ศีลข้อตี้ห้า สุขภาพสมบูรณ์ รูปร่างงาม เพราะฉะนั้น จาวพุทธต้องมีศีลบริสุทธิ์ ข้อตี้สาม ถือหลักพุทธไม่ถือไสย คือบ่ถือมงคลตื่นข่าว บ่ไปไหว้พญานาค บ่ไปไหว้สัตว์เดรัจฉาน เปิ้นเล่าลือกั๋นว่า งัวห้าขา หมาสามหู เฮาก็บ่ไปไหว้ ถ้าไปไหว้ก็แสดงว่าตกขอบของจาวพุทธแล้วนะ บ่ถือมงคลตื่นข่าวโยม เอาธรรมะเป๋นหลัก เอาพระรัตนตรัยเป๋นตี้จั้ง บางคนสุมาเต๊อะโยม โต้ษสิ่งนั้น โต้ษสิ่งนี้ ล่าบ่ล่าไปโต้ษจื้อตั๋วเก่า ท่านอาจ๋ารย์พระครูธีรสุตพจน์ไปเตสน์สองธรรมาสน์ แกบอกว่าใผมาขอเปลี่ยนจื้อนี่นะ ครูบาเอ ครูบาปัญญาวชิระวัดหัวข่วง เปิ้นตึงบอกกำเน็ตกำแล้ว แกว่า มีโยมคนนึ่งอายุ 50 ปี๋ป๋ายไปขอเปลี่ยนจื้อ บอกจะเปลี่ยนจื้ออะหยัง ข้าเจ้าทำมาก๊าขายหยังบ่ขึ้น ต้านครูบา เออ ถ้ามึงจะเปลี่ยนจื้อ มึงเปลี่ยนนิสัยมึงก่อนอีเฮ้ย ก็นิสัยบ่ดี ปากบ่ดี แล้วมันจะก๊าขายขึ้นได้อย่างใดโยม บางคนถือมงคลไปเปลี่ยนจื้อเปลี่ยนนาม มีโยมคนนึ่งไปขอเปลี่ยนกับตุ๊ลุง เปิ้นบวชเมื่อเฒ่า ตุ๊ลุงก็บอก โอ้ กูเปลี่ยนจื้อบ่จ้าง กูบ่ใจ้มหาเปรียญ ขอเต๊อะตุ๊ลุง ถ้าออกจากปากตุ๊ลุงข้าเจ้าเอาหมด ขอตุ๊ลุงเปลี่ยนหื้อข้าเจ้ากำ ตุ๊ลุงถามว่า จื้อนี้ใผตั้งหื้อโยม อี่ป้ออี่แม่ตั้งหื้อตุ๊ลุง เออ ถ้าป้อแม่ตั้งหื้อเป๋นมงคล ถ้าโยมจะเปลี่ยน แต่เป๋นว่าเอาจื้อแม่กับจื้อป้อมาบวกเป๋นจื้อโยมบ่ ดีใจ๋โยม โอ้ แล้วแต่ตุ๊ลุงเต๊อะเจ้า ถ้าออกจากปากตุ๊ลุงนี่เป๋นมงคล ข้าเจ้าเอาหมดโยม ตุ๊ลุงว่า เออ เอาสูตรนี้เนาะ เอาจื้อแม่กับจื้อป้อบวกเป๋นจื้อโยม อันแม่โยมจื้ออะหยัง แม่ข้าเจ้าจื้อว่าอัปสรสวรรค์ตุ๊ลุง โอ้ แม่ก็จื้องามเน่อ อัปสรสวรรค์แปลว่านางฟ้า แล้วป้อลอ ป้อข้าเจ้าจื้อว่าปรีดาตุ๊ลุง โอ้ ป้อก็จื้อดีหั้น เออ แม่อัปสรสวรรค์ ป้อปรีดา ถ้าอย่างอั้นมึงจื้ออัปปรีเนาะ โยม ยังบ่ฮู้คิงแต่นะ ยิ้มโยม หาว่าเป๋นมงคล เอาจื้อแม่กับจื้อป้อมาบวก ไอ้คนตี้ไปตวยกั๋นก็บอก ตุ๊ลุงเจ้า ข้าเจ้าก็ลงหุ้นกับมันนี่นะ สงสัยจื้อมันบ่สมพงษ์กั๋น ถ้ามันเปลี่ยนข้าเจ้าก็จะเปลี่ยน เอ้า ตุ๊ลุงก็ว่าเอาสูตรเดียวกั๋นเนาะ อันแม่โยมจื้ออะหยัง แม่ข้าเจ้าจื้อสันจันทนา ตุ๊ลุง ป้อลอ จื้อว่าอุไร เออ มึงก็จันไรเนาะอี้ คนนึ่งได้อัปปรี คนนึ่งได้จันไร 3 วันปิ๊กมาขอเปลี่ยนคืนเหมือนเก่า ไปตี้ไหนก็บ่เป๋นมงคล โยม เพราะฉะนั้นจาวพุทธ พระพุทธเจ้าสอนว่า ไม่ถือมงคลตื่นข่าว คือ อย่าไปถือไสยศาสตร์เนี่ย สี่ ยึดมั่นในพระรัตนตรัย คือบ่แสวงเขตบุญนอกศาสนา เฉพาะพระพุทธ พระธรรม พระสงฆ์ก็เพียงพอแล้วต่อการดับทุกข์ อีแม่ บ่ต้องไปเอา สุมาเต๊อะโยม บางคนเอาปลัดขิกมาขึ้นคอ พระพุทธเจ้าปฏิเสธสิ่งเหล่านี้ ว่ามีแต่พระพุทธ พระธรรม พระสงฆ์เพียงพอแล้วต่อการดับทุกข์ เฮาบ่ต้องไปหาแสวงเขตบุญนอกศาสนาเข้ามา บ่ต้องเอารูปเหมือนของศาสนาอื่นเข้าวัด โยมไปผ่อวัดลำเปิงโยม บ่มีของศาสนาอื่นเลย มีแต่ของพุทธเฮา วัดป่าแดงบ่มีศาสนาอื่นเลย มีแต่ศาสนาพุทธเฮา บ่มีพระพิฆเนศ บ่มีพระอิศวร บ่มีพระพรหม บ่เจื้อลองไปดูตี้วัดลำเปิงเฮา ถ้ามีศรัทธาก็ขอไปไว้บ้านได้ โยม คุณสมบัติจาวพุทธข้อตี้สี่คือ ยึดมั่นพระรัตนตรัยเพียงพอแล้วต่อการดับทุกข์ บ่ต้องไปเอาสิ่งอื่นมาพะรุงพะรัง ประการตี้ห้าสุดท้าย ใส่ใจ๋บำรุงศาสนา เฮาเป๋นจาวพุทธ ถ้าบ่ใส่ใจ๋บำรุงศาสนาเฮา ต่อไปศาสนาเฮาจะร้าง วัดเฮาจะห่าง จะบ่มีใผดูแลรักษา เพราะฉะนั้นในวันนี้ศรัทธาทุกท่าน เฮามาทำต๋ามหลักกำสอนพระพุทธเจ้า ด้วยก๋านมายืนยันความเป๋นจาวพุทธ พระพุทธเจ้านอนนิพพานบ่ได้ ถ้าจาวพุทธเฮาบ่มีคุณสมบัติสี่ข้อ รู้แจ้ง ปฏิบัติได้จริง ชำนาญยิ่งในการเผยแผ่แก้ปัญหาพระศาสนาได้ ศาสนาเฮาจะมั่นคงก็เพราะจาวพุทธเฮาต้องมีคุณสมบัติห้าข้อ เรียกว่าองค์คุณแห่งอุบาสกอุบาสิกาห้าประก๋าน หนึ่ง ศรัทธายึดมั่นทำดี สอง มีศีลบริสุทธิ์ สาม ถือหลักพุทธไม่ถือไสย บ่ถือมงคลตื่นข่าว สี่ ยึดมั่นพระรัตนตรัย บ่ไปแสวงเขตบุญนอกศาสนาพุทธเฮา เฉพาะพระพุทธ พระธรรม พระสงฆ์ก็เปียงปอต่อก๋านดับทุกข์แล้ว ห้า ใส่ใจ๋บำรุงศาสนา เหมือนดังตี้คณะศรัทธาก่ำลังทำอยู่นี้ เมื่อเฮาประพฤติปฏิบัติอย่างนี้ ธรรมะจะคุ้มครองปกป้องรักษาเฮา ดังตี้อาตมาภาพได้ยกเป๋นอุเขปบทเบื้องต้นว่า ธัมโม หะเว รักขติ ธัมมจารี ธรรมะย่อมคุ้มครองผู้ประพฤติปฏิบัติธรรม ขอศรัทธาทุกท่านประนมมือเน่อ เฮาได้ตั้งเป๋นปณิธานเบื้องต้น จ่าหน้าซองบุญไว้ว่าอย่างไร ขอบุญตี้เฮาได้สดับรับฟังพระธรรมเตสนา จงยังบุญตี้ศรัทธาได้ตั้งไว้นั้น หื้อสำเร็จสมเจตนาประสงค์ พระธรรมเตสนา ปรารภก๋านประพฤติธรรม ย่อมรักษาบุคคลผู้ที่ประพฤติปฏิบัติธรรม อาตมาภาพได้แสดงองค์คุณแห่งอุบาสกอุบาสิกา ขอหื้อศรัทธาทุกท่านจงยึดมั่นทำดี มีศีลบริสุทธิ์ ถือหลักพุทธบ่ถือไสย ยึดมั่นในพระรัตนตรัย ใส่ใจ๋บำรุงศาสนา แล้วศาสนาของเฮาจะก้านกุ่งรุ่งเรืองงอกงามไพบูลย์ ตลอด 5,000 พระวัสสา พระธรรมเตสนา โครงก๋านธรรมสัญจรของตำบลสุเทพ เขต 1 เขต 2 สมสมัยได้เวลา ขอยุติลงคงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้ สาธุ สาธุ ครับ สำหรับการแสดงเทศนาในค่ำคืนวันนี้ ในโครงการธรรมสัญจรครั้งที่ 2 ของทางคณะสงฆ์ตำบลสุเทพ ร่วมกับเทศบาลตำบลสุเทพ และเหล่าคณะศรัทธาประชาชนตำบลสุเทพ ได้จบสิ้นลง ซึ่งได้รับเมตตา ได้รับเมตตาจากท่านพระอาจารย์พระครูสิริ ฮัลโหล ครับ ท่านพระครูสิริปริยัติยานุศาสตร์นะครับ ด็อกเตอร์ ผู้อำนวยการสำนักวิชาการมหาจุฬาลงกรณราชวิทยาลัย วิทยาลัยเขตเชียงใหม่ ท่านรองเจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดพันแหวน ได้โปรดเมตตาแสดงพระธรรมเตสนาได้จบสิ้นลงครับ ครับ และต่อไปนะครับ จะได้ถวายจตุปัจจัย อันดับแรกเป็นการถวายจตุปัจจัยองค์พระประธานนะครับ พระพุทธ ผมขอกราบเรียนเชิญท่านธีรพันธ์ เตชะ ท่านประธานสภาเทศบาลตำบลสุเทพ ได้ถวายจตุปัจจัยแด่พระองค์ องค์พระประธานนะครับ ขอกราบเรียนเชิญครับ กับพระพุทธนะครับ และถวายกัณฑ์เทศน์นะครับ ขอกราบเรียนเชิญท่านธัญศักดิ์ แสงสีจันทร์ ท่านนายกเทศมนตรีตำบลสุเทพ ได้ถวายกัณฑ์เทศน์นะครับ ขอกราบเรียนเชิญครับ ครับ และต่อไปนะครับ เราจะได้รับพรนะครับ จากท่านพระอาจารย์ ท่านพระครูปริยัติยานุศาสน์ ด็อกเตอร์นะครับ ไหว้สากราบอาราธนานิมนต์ครับ ยะถาวาริวะหาปูราปาริปูเรนติสาคะรัง เอวะเมวะอิโตทินังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโท ปัณณะระโสยะถา มะณิโชติระโสยะถา เอวังโหตุ ดีแล อาจารย์ในบัดนี้ เป๋นวาระดิถีอันพิเศษเหตุนั้น สมณะศรัทธาคณะสงฆ์ตำบลสุเทพ เขต 1 เขต 2 พร้อมด้วยมูลศรัทธาทุกท่านได้จัดโครงการธรรมสัญจร เปื้อหื้อเป๋นบุญเป๋นกุศล ติดตั๋วตนและเป๋นฮีตเป๋นฮอยสืบไปเถิงลูกหลานไปหน้า ขอบุญกุศลตี้ได้กระทำบำเพ็ญจงคุ้มครองปกป้องรักษา พุทธปูจามหาเตจะวันโต ด้วยก๋านปู๋จาพระพุทธเจ้าหื้อมีฤทธิ์มีเดชลือชา ธรรมปูจามหาปัญโญ ด้วยก๋านปู๋จาพระธรรมหื้อมีสติปัญญาเลิศล้ำ สังฆปูจามหาโภควโห ด้วยก๋านปู๋จาพระสงฆ์องค์เจ้าหื้อมีโภคสมบัติ มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัตินั้นจุ่งจักมี สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสตุ มาเต ภวัตวันตรายโย กลับก่อนก่อนนะครับ หรือว่าอาจจะสลับฟังต่อ รถนะครับ เจ้าหน้าที่เก่ง ช่วยสำรับนะ กัณฑ์เทศน์นะครับ ช่วยท่านพระคุณเจ้า ท่านพระอาจารย์นะครับ เก็บสำรับปัจจัยกัณฑ์เทศน์นะครับ นะครับ เอาระวังธรรมตก ครับ ครับ และก่อนที่เฮาจะมีการภาวนาจิตแผ่เมตตานะครับ ในช่วงนี้ ขอไหว้สากราบอาราธนานิมนต์ พระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์ เจ้าคณะตำบลสุเทพ เขต 2 เจ้าอาวาสวัดร่ำเปิงตะโปธาราม เจ้าสำนักวิปัสสนาแห่งที่ 2 ของจังหวัดเชียงใหม่ ได้โปรดเมตตากล่าวสัมโมทนียคาถา ในช่วงนี้ขอไหว้สากราบอาราธนานิมนต์ครับ ขอความนอบน้อมของข้าพเจ้าจงมีแด่พระรัตนตรัย ขอโอกาสกับท่านอาจารย์พระครูโฆษิตปริยัตยาภรณ์ เจ้าคณะตำบลสุเทพ เขต 1 วัดผาแดงมหาวิหาร ตลอดถึงพระสงฆ์องค์เจ้าทุกรูป สามเณร แม่ชี โยคี อุบาสก อุบาสิกาทุกท่าน โดยเฉพาะกับท่านนายกเทศมนตรีของตำบลสุเทพเรา และคณะผู้บริหารส่วนราชการต่างๆ ท่านพวกกำนัน และคณะศรัทธาบ้านห้วยทรายเราทุกๆ ท่าน ทุกๆ คน ซึ่งวันนี้ก็เป็นการจัดธรรมสัญจรครั้งที่ 2 ในช่วงของการออกพรรษา ตามมติของคณะสงฆ์ตำบลสุเทพ ตี้เฮาจะจัดธรรมสัญจรออกนอกพรรษาสองครั้ง ในพรรษาสองครั้ง ซึ่งกิจกรรมทางคณะสงฆ์นั้นได้รับการอุปถัมภ์จากเทศบาลเราหลายอย่าง เช่น โครงการธรรมสัญจร ที่มอบให้คณะสงฆ์ได้เข้ามาจัดการบริหาร และร่วมกันทำงานร่วมกัน นอกจากนั้นก็มีโครงการโรงเรียนผู้สูงอายุ ที่ทางเทศบาลเป็นผู้ดำเนินการ แต่อาศัยคณะสงฆ์เป็นวิทยากร เป็นครูสอน เป็นต้น โครงการของบวชสามเณรพัทธุร้อนนะ อาศัยเยาวชนในพื้นที่และนอกพื้นที่ตี้เข้ามาบวชในเขตตำบลสุเทพเฮา ก็ได้มอบทุนครับ ในการดำเนินการเบื้องต้นหื้อแก่คณะสงฆ์ ซึ่งกิจกรรมเหล่านี้ รวมไปถึงเรื่องของการพิจารณาคนดีศรีสุเทพนะ อันนี้ก็มีพระสงฆ์เฮาเข้ามีส่วนตวย ทั้งบุคลากร ซึ่งกิจกรรมเหล่านี้เป๋นกิจกรรมเพื่อเฮาจะได้ส่งเสริมงานของคณะสงฆ์ในส่วนของ อปต. คือซึ่งเป๋นหน่วยอบรมประชาชนประจำตำบล ซึ่งตำบลสุเทพเฮานั้นมีสองเขต แต่เฮาก็ทำงานด้วยกั๋นทั้งสองเขต ถึงมีสองเขตแต่มีเทศบาลเดียวเนาะ แต่ถ้าเทศบาลแบบนครก็มีวัดสวนดอก วัดบ้านเสาเป๋นต้น ก็อยู่ในเขตเทศบาลใหญ่ ก็ถือว่าแต่คณะสงฆ์เฮาเป๋นพื้นที่เดียวกั๋น ซึ่งท่านพระครู ดอกเตอร์พระมหาดวงจันทร์ พระครูโฆษิต พระครูสิริปริยัติยานุศาสตร์ได้กล่าวถึงเรื่องของ เนี่ย ที่สำคัญก็คือเรื่องของศีลห้าเนาะ แต่เราถึงคุณสมบัติของอุบาสกนั้น ถือว่าเป๋นสิ่งที่สำคัญยิ่งตี้ว่าพวกเราชาวพุทธเฮาจะต้องให้ความใส่ใจ๋ โดยเฉพาะเลยว่าข้อตี้ห้านะ ตี้ว่าข้อตี้ห้านั้น ข้อหนึ่งเป๋นเรื่องของก๋านเจื้อในเรื่องกฎแห่งกรรมเนี่ย เฮาก็ถือว่าเป๋นบุญของเฮาเนาะ ความตี้เฮามีศีล เฮามีศรัทธา เฮามีความเลื่อมใสในพระรัตนตรัย เฮาบ่เสียมงคลตื่นข่าว อันนี้เป๋นเรื่องของตั๋วเฮา แต่ข้อตี้ห้านี่มันเหมือนกับว่า พระสงฆ์ได้ ตี้ว่าอุปถัมภ์ค้ำจุนศาสนา หรืออุปถัมภ์ค้ำจุนพระสงฆ์ จริงอยู่ตี้ว่าเฮาอุปถัมภ์ค้ำจุนพระสงฆ์นั้นคือ เฮาบ่ใจ้อุปถัมภ์เป๋นตั๋วเงินตั๋วทอง เป๋นเงินทองก็ได้นะ แต่อุปถัมภ์ในแง่ตี้ว่ามีวัดนะ เมื่อเฮามีวัด เฮาก็มีศาสนวัตถุ โบสถ์วิหาร ศาลากุฏิ อะไรต่างๆ เนี่ยนะ ซึ่งสิ่งเหล่านี้พระสงฆ์บ่สามารถตี้จะสร้างเองได้ ก็ต้องอาศัยศรัทธาจ้วยหาทุนนะ เหมือนกับวัดห้วยทรายเฮาเนี่ย เฮามีก๋านขยายพื้นที่วิหารอย่างนี้นะ ตี้ก่ำลังทำอยู่ ก็ต้องอาศัยทุนจากศรัทธาญาติโยม ถ้าศรัทธาญาติโยมบ่จ้วยกั๋นบริจาค มันก็สร้างบ่เสร็จ บ่สำเร็จได้ อันนี้คือก๋านอุปถัมภ์สงฆ์ พระสงฆ์ พระสงฆ์จะได้บ่ต้องมีภาระมากเกินไปในก๋านตี้จะแสวงหาทุนในก๋านมาสร้างมาแป๋ง ศรัทธาเฮาก็ร่วมกั๋นทำบุญอย่างนี้ อันนี้คือก๋านอุปถัมภ์ ถ้าถามว่าใผได้ประโยชน์ก็คือศรัทธาญาติโยม จะมีสถานที่อย่างเนี้ย เฮามีศาลาขึ้นมาเนี่ย เฮาก็ได้ประโยชน์นะ แต่ถามว่าตุ๊เจ้านั้นเป๋นภาระนะ ทำความสะอาด จาวบ้านก็ว่าหื้อเนาะ สกปรก เนี่ย ห้องน้ำห้องต้าบ่สะอาด จาวบ้านก็ตำหนิ โบสถ์วิหารศาลาบ่ทำความสะอาดก็ถูกตำหนินะ ตั้งแต่ว่า ตั้งแต่ปากประตู๋วัดเองเนาะ เนี่ย เฮาสร้างหื้อพระ แต่พระบ่ดูแล จาวบ้านก็ตำหนิเอาได้ ฉะนั้นสิ่งตี้เฮาสร้างเนี่ย เฮาแป๋งเนี่ย มันเป๋นภาระของสงฆ์นะ แต่ว่าเฮาได้ประโยชน์เมื่อเฮามีกิจกรรมอย่างเนี้ย กิจกรรมส่วนรวม ส่วนหน้าหมู่เนี่ย ถ้าเฮามีพื้นที่กว้างขวาง พื้นที่นั่นก็คือวัดจุดนึ่งเนาะ ตี้จะมีพื้นที่กว้างขวาง ตี้จะฮับคนได้หลายร้อยชีวิตเนี่ย ก็คือวัด เฮาฮักษาพื้นที่ของวัดไว้ จ๋ำนวนพื้นที่จ๋ำนวนเป๋นไร่ เป๋น 5 ไร่ 10 ไร่ 20 ไร่ก็แล้วแต่ มันก็เป๋นประโยชน์กับหมู่คณะ เมื่อเฮามีกิจกรรมใหญ่ขึ้นมา อันนี้เป๋นสิ่งตี้ว่าเฮาจ้วยกั๋นดูแล ฮักษา อุปถัมภ์ ปกป้องคุ้มครองฮักษาไว้ ซึ่งศาสนวัตถุ ศาสนบุคคล คือพระสงฆ์ อย่างเนี้ย อย่างกรณีของอาจ๋ารย์บุญเป็ง เปิ้นจะไปต่างประเทศ ไปปฏิบัติศาสนกิจ ก็แต่งตั้งรักษาก๋าน รักษาก๋านเนี่ยก็จะทำงานตั้งแต่หลังจากอาจ๋ารย์เปิ้นเดินทางออกไปจากวัด ถ้าเปิ้นออกไปวันตี้ 14 เนี่ย รักษาก๋านก็ต้องทำงานแทนเจ้าอาวาสเนี่ย ซึ่งอันนี้ก็จะต้องอาศัยพระในวัด แล้วก็อุบาสกอุบาสิกาจ้วยดูแล เนี่ยก็ถือว่าเป๋นก๋านจ้วยอุปถัมภ์ คุ้มครองพระศาสนาเฮาในส่วนของศาสนบุคคล และหลักคำสอนตี้ท่านอาจารย์ ดอกเตอร์ ท่านพูดเมื่อกี้เนี่ย นั่นคือศาสนธรรมตี้เฮาจะต้องปฏิบัติต๋าม ซึ่งเฮาปฏิบัติต๋ามแล้วเฮาก็ได้บุญของเฮา เป๋นความดีของเฮา เป๋นบารมีของเฮา ตี้เป๋นบ่หวังจ่ายนะสองนั่นแหละเนาะ จ่ายนะสองถูก คือเฮาเป๋นชาวพุทธนี่เฮามีเป้าหมายหยัง เป้าหมายเปื้อหยัง ก็คือทำดีละชั่ว ทำใจ๋หื้อบริสุทธิ์เนี่ย เฮามีจิตใจ๋ตี้จะมีความศรัทธาตี้จะทำความดีละความชั่ว แล้วก็ทำใจ๋หื้อบริสุทธิ์ อันนี้คือเป้าหมายของชาวพุทธเฮา ว่าเฮานับถือพุทธศาสนาเปื้ออันใดเนี่ย เมื่อกี้ท่านได้อู้ขึ้นมา ผมก็ได้คิด อาตมาก็ได้คิดนะว่า เอ๊ะ ถ้าเฮาลองสำรวจว่าตำบลสุเทพของเฮาเนี่ยนะ มีประชากรกี่คนนะ ตี้เป๋นลงทะเบียนเนี่ย ลองนับดูว่าเฮามีชาวพุทธกี่คนนะ และมีศาสนาอื่น ศาสนาตี้นึ่ง ตี้สอง ตี้สาม กี่คนนะ ถ้า 5 ปี๋ผ่านไปอย่างงี้เนาะ เฮาลองมาสำรวจกั๋นใหม่เนาะ ในชาวพุทธยังเหลือเท่าเดิมก่อ หรือว่ามากขึ้นหรือลดลง ศาสนิกอื่นมีเพิ่มขึ้นก่อ หรือว่าลดลง อันนี้ก็ยังเป๋นข้อคิดอย่างนึ่งนะว่า เออ เนี่ย ว่าเฮาจะรักษาศาสนาเนี่ย ก็คือว่าเฮาจะต้องจ้วยกั๋นรักษาศาสนบุคคล คือว่าทำอย่างใดหื้อศาสนบุคคล คือชาวพุทธเฮานั้น มีความเลื่อมใส มีความมั่นคงในพระธรรมคำสอนของพระพุทธเจ้า อันนี้เฮาก็จะสามารถเช็คได้จากจ๋ำนวนประชากรตี้สังกัดอยู่ในเขตพื้นที่ของตำบลเฮาเนี่ย ว่ามีศาสนิกอื่นเพิ่มขึ้นเท่าใด มีพุทธศาสนิกเนี่ยเพิ่มขึ้นหรือลดลงเท่าใด มันก็จะเป๋นเครื่องบ่งบอกอย่างนึ่งว่า พวกเฮาชาวพุทธ คือพระภิกษุสามเณรเนาะ ตลอดเถิงอุบาสกอุบาสิกาเนี่ย เฮายังสามารถรักษาสถิตินะ ความเป๋นชาวพุทธได้มากน้อยแค่ไหนเนี่ย ถ้าเอากว้างขวางออกไปทั้งอำเภอ ทั้งจังหวัด ทั้งประเทศเนี่ย มันจะเป๋นเครื่องบ่งบอกเหตุเถิงความเสื่อมและความเจริญของศาสนาเฮาได้ ฉะนั้นก๋านตี้ทางเทศบาลได้มีโครงก๋านจัดงบประมาณ มีโครงก๋านอุปถัมภ์ศาสนาเฮาในลักษณะนี้ อันนี้ก็เป๋นเงื่อนไขนึ่งตี้จะทำหื้อศาสนาของเฮานั้นมีคุณค่า มีความหมายต่อชุมชนของเฮาในเขตตำบลสุเทพนี่เป๋นต้นนะ ซึ่งถือว่าจะเป๋นเหตุเป๋นปัจจัยหื้อชาวพุทธเฮานั้นได้เข้าใจ๋คำสอนอย่างตี้ท่านพระครูเปิ้นได้เตสน์หื้อเฮาได้ฟังแล้ว เฮาก็นำเอาหลักธรรมนี้ไปใจ๊ เมื่อเฮานำพระธรรมนี้ไปใจ๊ เฮาก็ได้บุญกุศลของเฮา และก็มันก็เป๋นเครื่องส่องทางเฮาไปสู่ความเจริญในพระธรรมคำสอนของพระพุทธเจ้า เถิงมรรคเถิงผลเถิงพระนิพพานเป๋นตี้สุดเนี่ย อันนี้จึงเป๋นสิ่งตี้เฮาตังหลายควรจะกลับมาดูว่า เฮาเป๋นชาวพุทธ เฮาได้ประโยชน์นะ ของความเป๋นชาวพุทธเฮามากน้อยแค่ไหน ประเมินตั๋วเฮาเองเนาะ ชั่งน้ำหนักดู ตี้ว่ามีกำว่าวัดเฮานะเนาะ วัดเฮาเนี่ย กำว่าวัดเฮาบ่ใจ้วัดห้วยทราย บ่ใจ้วัดโป่งน้อย บ่ใจ้วัดน้ำเปิงอุโมงค์อย่างเงี้ย วัดเฮามันหมายเถิงว่า วัดใจ๋เฮาเนาะ ว่าเฮาเป๋นชาวพุทธมากี่ปี๋แล้ว และบุญของเฮามีประมาณเต้าใด บุญของเฮานี่พอตี้จะเป๋นตี้ปึ้งแก่เฮาได้แค่ไหน เฮาได้ทำทาน รักษาศีล ภาวนาสักเต้าใด ตี้จะเป๋นตี้ปึ้งแก่เฮาว่า เฮาจะบ่ไปสู่นรก อบายภูมิ เฮาจะได้ไปสู่มนุษย์สมบัติ สวรรค์สมบัติ นิพพานสมบัติได้อย่างใด เนี่ยมาวัดเฮานะ วัดใจ๋เฮา วัดบุญเฮา วัดกุศลเฮา เนี่ย เฮามาวัดห้วยทรายเนี่ย ก็คือมาวัดเฮา ทุกคนมาวัดเฮา คือมาวัดใจ๋เฮา มาวัดบุญทานบุญศีลภาวนาของเฮาเนี่ย อันนี้แหละเฮาจะได้ประเมินตั๋วเอง ถ้าประเมินตั๋วเองได้อย่างนี้ก็จะเป๋นคุณเป๋นประโยชน์ว่าเฮาจ้วยกั๋นต่อไปนะ ปี๋หน้าต่อไป ปี๋ต่อไป เฮาก็ทำกิจกรรมนี้ต่อไปก็เพื่อสันติสุขนะ เพื่อความสมานฉันท์ เพื่อความสามัคคีต๋ามนโยบายของรัฐหรือยุทธศาสตร์ของชาติ ก็จะเป๋นคุณเป๋นประโยชน์กับสังคมชุมชนเฮาสืบต่อไป อาตมาภาพในนามของเจ้าคณะตำบลสุเทพเขต 2 และในนามของคณะสงฆ์ตำบลสุเทพทั้งมวล ต้องขออนุโมทนาขอบคุณกับทางเทศบาลตำบลสุเทพเฮาก็ดี ทางป้อกำนัน ผู้ใหญ่บ้านก็ดี กลุ่มแม่บ้านต่างๆ ก็ดี ศรัทธาญาติโยมทุกส่วน แล้วก็พระสงฆ์องค์เณรแต่ละวัดแต่ละวัดตี้มาร่วมกิจกรรมวันนี้ก็ดี ก็ขอบุญกุศลนี้จงเป๋นบารมีหื้อเฮาตังหลาย ได้เจริญในสัมมาปฏิบัตินี้ เพื่อความตั้งมั่นของพระศาสนา เพื่อความสุขสวัสดีจงบังเกิดมีแก่เรา เพื่อมรรคผลนิพพานเป๋นตี้สุด จงบังเกิดผลแก่เปื้อนสาธมิกบรรพชิตคฤหัสถ์ทุกท่าน หื้อได้มั่นคงในพระรัตนตรัย เพื่อบรรลุถึงความสิ้นทุกข์ เพื่อพระนิพพานเป๋นตี้สุด จงบังเกิดผลแก่พวกเราทั้งหลาย จงทุกทั่วหน้ากั๋นด้วยเทอญ สาธุ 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 ครับ ไหว้สาในเมตตาบารมีธรรมของพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์นะครับ เจ้าอาวาสวัดลำเปิงตะโปธาราม เจ้าคณะตำบลสุเทพเขต 2 เจ้าสำนักวิปัสสนาแห่งตี้ 2 ของจังหวัดเจียงใหม่ ตี้ได้โปรดเมตตา ได้กล่าวสัมโมทนียคาถานะครับ และต่อไปนะครับ เฮาจะได้เจริญจิตภาวนาและแผ่เมตตานะครับ ป้ออาจ๋ารย์จะได้เป๋นผู้นำนะครับ ขอเรียนเชิญนะครับ ครับ ขอสุมานะครับ ก่อนตี้เฮาจะได้เจริญจิตแผ่เมตตานะครับ ในช่วงนี้ขอประกาศนะครับ สำหรับโครงการธรรมสัญจรครั้งตี้ 2 ตี้ทางคณะสงฆ์ตำบลสุเทพ ร่วมกับเทศบาลตำบลสุเทพ และพ่อแม่พี่น้องศรัทธาประชาชนตำบลสุเทพของเฮาได้มาร่วมโครงการธรรมสัญจรครั้งตี้ 2 ณ วัดห้วยทรายแห่งนี้นะครับ มีผู้ร่วมงานทั้งหมดนะครับ 320 คนนะครับ รวมกับพระภิกษุสงฆ์นะครับ รวมทั้งพระภิกษุสงฆ์รวมทั้งหมดนะครับ 320 รูปและคนนะครับ ยอดกัณฑ์เทศน์สมทบตี้ทางคณะศรัทธาร่วมทำบุญนะครับ ยอดทั้งหมด 22,100 กับ 61 บาท ในช่วงนี้ขอเรียนเชิญทางตัวแทนนะครับ เป๋นไวยาวัจกร หรือว่าหลวงพ่อครับ ให้หลวงพ่อรับ ครับ เชิญตัวแทนก็แล้วกันนะครับ ทางของวัดใหม่ห้วยทรายรับมอบจากพระเดชพระคุณหลวงพ่อ ท่านเจ้าคุณพระภาวนาธรรมาภิรัตน์นะครับ เจ้าคณะตำบลสุเทพเขต 2 จะได้มอบยอดกัณฑ์เทศน์นะครับ ทั้งหมด 22,161 บาทนะครับ ครับ เรียนเชิญนะครับ ทางป้อหนานอินรับมอบแทนก็ได้ครับ ไวยาวัจกรอยู่ข้างนอก ครับ ป้อหนานอิน ชัยน้อยนะครับ มคนายกวัดใหม่ห้วยทราย จะเป๋นผู้รับมอบจากพระเดชพระคุณหลวงพ่อ ครับ เรียบร้อยนะครับ และสุดท้าย อันดับสุดท้ายนะครับ ก่อนที่จะจบโครงการ เฮาก็จะมีการเจริญจิตภาวนานะครับ แผ่เมตตา เป๋นอันดับสุดท้ายก่อนที่จะเสร็จสิ้นพิธีในค่ำคืนวันนี้นะครับ โดยพระอาจารย์จะเป็นผู้นำนะครับ ขอเรียนเชิญครับ Idaṃ dānakammaṃ pāṇapaccayo hontu no niccaṃ. Idaṃ sīlakammaṃ nibbānapaccayo hontu no niccaṃ. Idaṃ bhāvanākammaṃ nibbānapaccayo hontu no niccaṃ. Yaṅkiñci kusalaṃ kattabbaṃ kammaṃ สัพเพหิ กะเตหิ กะตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภนโต เย เต วา อัสมิง ฐาเน อธิกะตา ทีฆายุกา สัตตา โหนตุ สัพพะสัตตานัง สุขี ตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุก ขา ปะมุญจันตุ สัพเพ อะญาติกา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ ปิสา สัพเพ ยักขา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะมุญจันตุ สัพเพ อาจาริยูปัจจยา สุขิตา โหนตุ ทุกขา ปะมุญจัน ตุ สัพพะสัมปะตินัง สามิชันตุ โว ต่อไปวันตาน้อยนะครับ สุมาพระเจ้าพระสงฆ์นะครับ วันตามิ ภันเต สัพพัง อะปะราธัง ขะมันทะเม ภันเต มะยัง กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มัยหัง สัตถะปัง สาธุ สาธุ อะนุโมทามิ ตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ ครับ ก็เป๋น ถือว่าเสร็จสิ้นพิธีในค่ำคืนวันนี้นะครับ ในโครงการธรรมสัญจรของทางคณะสงฆ์ตำบลสุเทพนะ หน่วยอบรมประชาชนตำบลสุเทพ ร่วมกับเทศบาลตำบลสุเทพ ตลอดจนถึงพ่อแม่พี่น้องศรัทธาประชาชนตำบลสุเทพครั้งที่ 2 ณ วัดห้วยทรายแห่งนี้นะครับ สำหรับโครงการธรรมสัญจรนะครับ ที่ทางคณะสงฆ์ได้จัดขึ้นรวมกันทั้งหมดสี่ครั้งนะครับ ครั้งนี้เป็นครั้งที่ 2 และครั้งที่ 3 นะครับ เฮาจะปะกั๋นใหม่ ณ วัดผาลาด ในวันที่ 11 สิงหาคม ปีพุทธศักราช 2562 นะครับ จะจัดขึ้นที่วัดผาลาดนะครับ วันที่ 11 สิงหาคมนะครับ แล้วครั้งสุดท้ายครั้งที่ 4 นะครับ พร้อมพิธีปิดโครงการนะครับ ณ วัดศรีโสดาพระอารามหลวง ในวันที่ 22 ก็เดี๋ยวนะครับ เรียนเชิญทางคณะผู้บริหารนะครับ ร่วมบันทึกภาพกับทางคณะสงฆ์นะครับ มีพระเดชพระคุณหลวงพ่อท่านเจ้าคุณนะครับ หลวงพ่อพระครูโกสิทธิ์